นะ วงกบประตูตัวสุดท้าย ได้วงกบแล้วกะสิไคแน่ โอ้ แต่ไทยเบิดปูนเครื่องสอบแล้วพี่น้องเอ้ย โธ่ สุดยอดเลย เออ รอบนี้สอบหนึ่งเลยบ่ สอบหนึ่งเลยเนาะ แต่ไทยเลยสิเล่นสอบหนึ่งเลยได้รอบนี้ มา บาดนี้ อุปกรณ์ช่วยจับ โอเค ได้การ เป็นไง ง่ายอยู่บ่ตาไทย คักอยู่เนาะ เทื่อหน้าสิเฮ็ดวงกบเอาไว้ แล้วก็ติดตั้งแบบนี้เลย สิบ่เฮ็ดแบบเก่าแล้วพี่น้องเอ้ย แบบเก่ามันยุ่งยาก แล้วห้องนอนก็อยู่กัน บัดยามนอนก็หัวเตียง เตียงอยู่จะพุ้น หันไปทางทิศตะวันออก หัวนะ นี่คือการเตียงอยู่นี่ก็หันไปทิศตะวันออก ญาติๆ มาแต่กรุงเทพฯ ก็มีหม่องนอนแล้วบัดนี้ บ่ต้องญาติ แต่ก่อนเนี่ย โอ้ย บ่มีหันหม่องนอนพี่น้องเอ้ย แม่เด็กน้อยซุมนั้นก็บ่ทันได้เมือหาเด็กน้อยอยู่เด้เนาะ เมือรอบนี้คือสิมีหม่องนอนเนาะตาเนาะ ปกตินอนจั่งใด๋ บัดยามเมือโคโลเคเลข้างหน้านั่นบ่ โอ้ นอนข้างหน้าโคโลเคเลอยู่ กางมุ้งนอนเลย โอ้ มารอบนี้คือสิมีหม่องนอนคักแล้วล่ะบัดนี้ อย่าคักหลายเด้อ มีหลานอีกเด้ บ่มีแนวสิเลี้ยงแล้วเด้ เดี๋ยวเป็นเหมือนบ้านยายไลเด้ ได้เฮือนงามแล้วมีสมาชิกเพิ่มเลย โอ้ ว่าเฮ็ดเฮือนว่างหันหนึ่ง มีน้องแล้วว่าซั่น โธ่ ว่าแม่นบ่เฮ็ดเฮือนให้นี่วะ ทันได้ใช้ชีวิตวัยรุ่นอยู่ มีน้องแล้ว สิไปไสก็บ่ได้เด้อบัดนี้ ยากลูกเด้อบัดนี้เด้อ ย่านจะถิ่มให้ยายนั่นเลี้ยงอีกอยู่ เบิ่งแล้ว ทรงนั่นแหละ เบิ่งทรงแล้ว ฮะ เออ อายุ 15 16 หนึ่ง เออ มีลมแล้ว ตาไทยเอ้ย ไคแน่ ได้การ บัดนี้ เออ โอเค ตั้งเหล็กอันนั้นมาก็โอเคเลยแหละ ได้การแล้วแหละนี่ก็ได้ มาตรฐานพี่น้องเอ้ย ถ้าเมื่อยก่อนจังหน่อย เออ เมื่อวานนี่กุ้มว่าสิเฮ็ดให้แล้ว ค่ำกึกเลยเมื่อวานนี่ เออ ได้สองบานตั้งนะ เฮ็ดแม่งอันนี้ก็หมดมื้อ กว่าสิได้ฉากได้มุมแต่ละโต เออ ปกตินี่เคยทำวงกบเยอะสุดนะ ได้สองโตมื้อหนึ่ง เมื่อวานนี่โอ้ ได้ห้าตัว หนึ่ง สอง สาม สี่ ห้าโต ได้ห้าโต แล้วก็ตั้งเสร็จแล้วสองโต ก็ถือว่าได้หลายเติบอยู่ เฮ็ดจนค่ำเมื่อวานนี่ก็ได้ เออ ก็เลยคิดอยู่ชั่งใจอยู่ เอ้ย ก่ออิฐบล็อกถ่าลาวบ่ หรือว่าเฮ็ดวงกบวะ คันก่ออิฐบล็อกถ่าลาว มื้ออื่นลาวก็ต้องได้ถ่าข้อยเฮ็ดวงกบก่อน ถ้าคันข้อยก่อนี่ ข้อยสิก่อหมดแล้วนี่ เมื่อวานนี่ แล้วหมดแล้วนี่ คันข้อยก่อนะ สิได้มาถ่าข้อยมื้อนี้ ถ่าวงกบตั้งก่อน เจ้าจั่งได้ก่อ ก็เลย เออ เฮ็ดวงกบซะ เออ ก๊อกแก๊กไปเรื่อยๆ เออ โอ้ ได้การแล้วเด้อบัดนี้ได้ เออ มันก็บ่ได้ถ่าดอก แม่นบ่ อ๋อ ก็เอาไอ้ตัวกั้น แผงกั้นห้องน่ะเนาะ เออ คันข้อยว่า คันข้อยก่อ ข้อยว่าข้อยนำผู้เดียวหมดแล้วเมื่อวานนี่ แผงกั้นห้องนี่ก็ได้ ใส่ เฮ้ย ใส่จักแผง แน่ ดูถูกนิดหน่อย เอ้ย หมด ข้อยว่าข้อยเฮ็ดผู้เดียวนะ โอ้ย ได้สองแผงเท่านั้นแหละ แต่โธ่ ดูถูกข้อยอีก ทั้งสองแผง สมบูรณ์ทั้งก่อ เอาลองเบิ่งนะ เออ เบิดล่ะ ข้อยเบิ่งแล้ว ประเมินด้วยสายตาแล้ว แล้วเบิด เจ้า เอาแต่ บ่ เจ้าหลวงปู่ก็เมื่อยเลย แม่นบ่ ผู้เดียวลองเบิ่งแหละ โอเค ทุกท่าน ตาไทยก็ดูถูกนิดหน่อยว่าผมสิบ่แล้วหมดว่ะ ข้อยว่าข้อยหมดอยู่นะ เบิ่งจากสายตา ฮะ บ่หมดก็บ่หมด เจ้าชนะจ้ะ ฝากไว้เท่านี้ทุกท่าน เซาเมื่อยก่อน สวัสดีครับ